พิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน ดีเจแห่งพระสอนธรรมนำบุญ นำความอบอุ่น เกื้อกูลญาติโยมศรัทธา พระมหาประสิทธิ์ ธรรมาภินันโท สืบสานศาสนา รีบหมุนคลื่นมา ตามเวลาที่พระจัดไป วันพฤหัสอู้จ๋าภาษาบ้านเฮา และอีกรายการนั้นเล่า ธรรมะรับอรุณจัดให้ จากดอยสุเทพ ล้านนานครเชียงใหม่ สื่อสารไกลไกล ส่งไปญาติโยมทั่วลา วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วัน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำเมื่อค่ำยามแลงของวันอังคาร ทุ่ม 25 นาที หรือทุ่ม 20 นาที เถิง 4 ทุ่มโดยประมาณ รายก๋านนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก วัดจ๊างก๊ำ เบอร์โทรศัพท์ติดต่อประสานงานตี้ 086 187 5325 086 187 5325 ญาติโยมได้ยินได้ฟังแล้วก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักได้เป๋นประทีปธรรมนำชีวิต ธรรมะในชีวิตประจ๋ำวัน หรือธรรมะก่อนหลับต๋าก็เป๋นส่วนนึ่งตี้จะได้เป๋นอาหารใจ๋ หื้อเฮาต้านตังหลายได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ในฐานะตี้เฮาต้านตังหลายเป๋นพุทธบริษัท เป๋นพุทธศาสนิกชน มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว พระพุทธศาสนาเป๋นศาสนาตี้สอนหื้อเฮาประพฤติปฏิบัติต๋นเรียบง่าย อยู่ง่าย กิ๋นง่าย แต่ไม่มักง่าย หื้อเป๋นผู้ว่านอนสอนง่าย มีเหตุมีผล หื้ออยู่กับธรรมชาติ มีความสันโดษ ยินดีในสิ่งตี้ตั๋วมีเบื้องต้น มีจิตใจ๋เมตต๋าอารีอารอบ เอื้อเฟื้อเกื้อกูล บ่ข่มเหงรังแก บ่เบียดเบียนเปื้อนร่วมโลก บ่เยียะนาบนหลังคน บ่ข่มเหงเต๋งเต๊ก บ่เอาดีใส่ตั๋ว บ่เอาชั่วใส่คนอื่น เป๋นผู้ตื่นตั๋วในคุณงามความดี เป๋นผู้บ่ประมาท สมกับกำตี้เปิ้นกล่าวว่าพุทธะหรือพุทโธ เป๋นว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ทราบเถิงสภาวะจิตของคนอื่น โดยยึดเอาสภาวะจิตของต๋นเป๋นตี้ตั้ง หื้อเป๋นกระจกส่องรู้ เหมือนกระจกหกด้านในสถานีวิทยุโทรทัศน์เนาะ กระจกหกด้านเข้าทำนองตี้ว่า เอาใจ๋เปิ้นมาใส่ใจ๋เฮา เอาอารมณ์ของปุถุชนคนอื่นมาใส่เฮาโตย ย่อมประกอบด้วยอกุศลจิต โลภโกรธหลงคละเคล้าปะปนอยู่ในจิตใจ๋ หื้อรู้อารมณ์ของตั๋วเองและคนอื่น พร้อมปรับเข้าหากั๋น ความผาสุกในโลกใบนี้ก็จะเกิดขึ้น ต๋ามหลักความสอนในทางพระพุทธศาสนา ทำความดี ละเว้นความชั่ว ทำจิตใจ๋หื้อใสผ่องแผ้ว ชีวิตก็สุข สุดสุขแล้ว แม้ว่าปัญหาก๋านดำเนินชีวิตฆราวาสวิสัย ทำมาหากิ๋น ก็ถือว่าเป๋นปกติตี้ต้องทำ แต่หลักธรรมสามประก๋านนั้นต้องปฏิบัติและเป๋นหนตางตี้เป๋นประเสริฐสุด เส้นตางก๋านทำบุญสร้างกุศล จักน้อยเพียงไหน ความสำคัญอยู่ตี้ใจ๋ เพราะบุญนั้นก่อเกิดด้วยใจ๋ ใจ๋สั่งกระทำความศรัทธา บ่ได้ทำบุญเอาหน้า ทำบุญเพื่อหวังประโยชน์ จื้อเสียง ทำงานด้วยความรำคาญใจ๋ ประเภทนี้ทำไปก็ได้บุญน้อย เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาทำบุญ ถือว่าสร้างสิ่งตี้ดีตี้งาม ท่านผู้รู้ได้กล่าวเอาไว้ว่าวิธีทำบุญง่ายๆ ว่า เวก่อนเฮาจะเข้านอนทุกคืนนะ นอนหงาย วางท่าหื้อสบายสบาย ทำใจ๋หื้อสงบ แล้วเอาสติไปกำหนดฮู้ตี้เหนือสะดือขึ้นมา 2 นิ้ว แล้วสูดลมหายใจ๋เข้าจ๊าๆ ยาวๆ หื้อแผ่วเบา และปล่อยลมหายใจ๋ยาวออกจ๊าๆ ยาวๆ เบาๆ เช่นกั๋น เพื่อฮักษาหัวใจ๋ เสริมสร้างหัวใจ๋หื้อแข็งแรง หื้อระบบหมุนเวียนเลือดในร่างก๋ายถ่ายเทสูบฉีดได้คล่อง ขจัดปัญหาความหม่นหมองในจิตใจ๋หื้อออกไป เอาสิ่งดีๆ เข้าไปในร่างก๋าย จิตใจ๋ แม้เพียง 10 หรือ 15 นาที ก็จะทำหื้อคลายทุกข์ ผ่อนปรนกล้ามเนื้อหื้อสบาย แล้วมีความสุข เลือดลมวิ่งแล่นดี หน้าต๋าผ่องใส อิ่มเอิบ แล้วจะทำหื้อนอนหลับฝันดี มีความสุข เป๋นก๋านเจริญอานาปานสตินั่นเอง กำหนดลมหายใจ๋เข้าออกอย่างมีสติ เพียงวันละนิดวันละหน่อยก่อนนอน ก็เป๋นก๋านอันหื้ออาหารใจ๋ตี้ดีแล้ว เป๋นก๋านสร้างบุญสร้างกุศลตี้สุดสะดวกสบายง่ายๆ ด้วยตั๋วเอง แล้วจะเกิดเป๋นนิสัย สามารถนำไปปฏิบัติตี้ไหนก็ได้ต๋ามต้องก๋าน เพราะบุญอยู่ตี้ใจ๋ พร้อมก๋ายตี้ปฏิบัตินั่นเอง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ก็ได้มาพบปะกับญาติโยมดังเช่นตี้เกยประพฤติปฏิบัติกั๋นมา เมื่อค่ำยามแลงของวันนี้เป๋นวันอังคาร ฟ้าฝนแถวอำเภอป่าซาง มืดมามืดดำมาหาย มืดดำมาหาย 3-4 วันแล้วญาติโยม ตกป๊อกแป๊กป๊อกแป๊ก มอกไล่ไก่เข้าโฮ่มนะญาติโยมเหย ก็จ้างมันเต๊อะ จะตกนักตกน้อยก็จ้างมัน เฮาก็บ่ต้องไปเครียด บ่ไปด่าแดดด่าฝนด่าลมหยังสักอย่าง ปล่อยไปต๋ามนั้น วันนี้เป๋นวันอังคาร เป๋นวันตี้ 16 บางท่านก็ยิ้ม บางท่านก็บ่ยิ้ม ยิ้มบ่ออก เมื่อเจ๊าแยงแม่แลงยีเนาะญาติโยม ก็ถือว่าโจคใผบุญมัน บุญใผกรรมมัน บารมีใผบารมีมัน อันนี้ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป ต๋ามวาระโอกาสจังหวะเวลา ต๋ามตี้เฮาได้ว่ากั๋นแล้วว่าเกริ่นเรื่องธรรมะอะหยังไปนิดๆ หน่อยๆ แล้วก็จะได้นำปาญาติโยมปากั๋นปู๋จาไฟไหว้พระ แล้วก็จะได้โอกาสอาราธนาธรรมว่ากล่าวธรรมะ แล้วก็จะได้เตสนาธรรมหื้อญาติโยมฟัง ธรรมะวันนี้ก็จะได้เตสนาเรื่องไก่น้อยดาววีนะ ไก่น้อยดาววี บางท่านก็อาจจะเคยได้ยินได้ฟังแล้ว แต่ว่าบ่ถนัดถนีเต้าใดนัก เบื้องแรกนี้ปากั๋นปู๋จาไฟไหว้พระหื้อเรียบร้อยแล้วก็จะได้นำปาญาติโยมฟังพระธรรมเตสนา เสร็จแล้วก็จะได้ประกาศอนุโมทนารายจื้อรายนามผู้ร่วมบุญ ซึ่งจะไปถวายเตียนพรรษา ชุดหลอดไฟฟ้า ชุดผ้าอาบน้ำฝน น้ำมันเติมตะเกียง และก็ชุดยารักษาโรค ซึ่งมีเจ้าภาพจ๋ำนวน 30 ท่านเป๋นตี้เรียบร้อย เจตนาอันใดตี้ท่านตังหลายมีความประสงค์จะทำบุญ จะอย่างอื่นก็ได้ก็แล้วแต่ท่านเนาะ ถ้าว่าสิ่งต่างๆ เหล่านี้มันมีแล้ว จะรวบรวมเป๋นปัจจัยก็น้อมเอิญเจริญพรได้ ขณะนี้แจ้งยอดรถมาเป๋นจ๋ำนวน 31 คันนะ 31 หรือ 31 ตู้นะ รถส่วนตั๋วนี่คงจะป๋ายเนาะ อันนี้ก็เป๋นสิ่งตี้บ่งบอกเถิงว่าเฮามีความทิฏฐุชุกรรมนะ เฮามีความเห็นพ้องต้องกั๋นว่าจะได้ไปร่วมถวายเตียนพรรษา ปี้น้องตางแม่ริม โยมแม่แก้วลูน ปี้น้องตางหนองบัว สันทรายต้นกอก โยมแม่ศรี หรือโยมแม่ทองใบ ผาติเมธานะ นั่นก็ก๋านนึ่ง โยมแม่มะริวัลย์ พระเจ้าละ บ้านล้านตอง สองกั๋นเนาะ ปี้น้องตางสันก๋ำแปงว่าจะใดบ่ฮู้เนาะ แจ้จ๊าง อันนี้ก็อนุโมทนาเนาะ ปี้น้องดอยหล่อ สารภี ว่าสารภีว่าจะใด ไปก่ะ โยมแม่ตางขัวมุงสารภีนี่นะ คงจะบ่ได้ไปกั๋นเนาะ บ่ได้ว่ากั๋นเนาะ บ่ได้ไปก็บ่เป๋นหยัง ปี้น้องตางป่าป๊าวนอก โยมแม่สุกัญญา อันนี้เปิ้นก็ทำบุญถวายมาแล้ว โยมแม่นวลนิด โยมแม่เรนูเนาะ เปิ้นเจ้าเปิ้นไปงานศพเปิ้นยังโอนสตางค์มาร่วมแถม 200 นะ หลอดไฟนึ่งชุด นิโมทนาเนาะ ปี้น้องตางสารภี ปี๋นี้ได้ไปก็อนุโมทนา บ่ได้ไปก็บ่เป๋นหยัง ปี้น้องตางห้วยยาบห้วยไซเนาะ ปี้น้องตางแม่ออนนี่ ปี้น้องตางต้นขาม ปี้น้องตางดอยซิวนี่ ตลอดจ๋นญาติโยมบางท่านก็อาจจะไปกับคลื่นสีขาว คลื่นสีขาวนี่เปิ้นไปนอนนะ แต่อาตมาภาพคลื่นพุทธธรรมนำสุข คลื่นพุทธธรรมนำสุข เผยแผ่ธรรมในนามของคณะสงฆ์หน่วย อปต. หน่วยอบรมประชาชนประจำตำบลมะกอก ในฐานะที่มีงานอยู่แปดหลัก งานหลักอยู่แปดงาน เผยแผ่ศีลธรรม ศิลปะวัฒนธรรม ศีลธรรมวัฒนธรรมนี่ก็เอามาเรื่องนี้มาเผยแผ่ มีกิจกรรมต่อเนื่องในนามของหน่วยเผยแผ่ธรรมมาได้ 15 ปี๋ ปัจจุบันวันนี้ 12 สถานีนะ กับหนึ่งเฟซนะ อันนี้ด้วยใจ๋ฮัก ด้วยใจ๋นับถือ บ่ได้มีสินจ้างรางวัล ทำด้วยใจ๋จริง ทำด้วยใจ๋จัง ทำด้วยใจ๋แท้ สม่ำเสมอมาเป๋นลำดับมา ด้วยความจริงใจ๋ ด้วยความจริงจัง ด้วยความจริงแท้ ญาติโยมก็บ่ได้เพิกเฉย จ้วยกั๋นสนับสนุน เป๋นคุรุอุปถาก เป๋นปี้โดยญาติธรรม เป๋นอ้ายโดยญาติธรรม เป๋นป้อโดยญาติธรรม เป๋นแม่โดยญาติธรรมนะ บางทีบางครั้งอู้จ๋าทักทายเข้ามา เวลาโทรเข้ามาก็ ถ้าเฮาเจริญปอนแม่กอนะ เฮาจะนมัสการ จะไปเจริญพรกับอาตมาเน่อ นมัสการพระคุณเจ้าอีกอะ ไหว้สาอีกก็ได้เน่อ กำง่ายๆ ญาติโยม ไหว้สาท่านมหา พระครูไม่ใช่นะ อาตมาพระมหาประสิทธิ์นะ บ่ใจ้พระครูเน่อ ว่าหื้อมันอันนั้นเหียหน้อยนะ เพราะฉะนั้น บางทีบางครั้งก็เกยกั๋นจ๋นลืมนะ พระมหานี่เป๋นเรื่องตี้เป๋นจื้อเป๋นยศตี้ฮ่ำเฮียนโดยวิริยะอุตสาหะ ท่านพระครูนี่อาจจะเป๋นฐานานุกรมตั้งฐานานุศักดิ์ อาจจะเป๋นพระครูตี้มีผลงานก่อสร้างเผยแผ่ปกครองการศึกษาสาธารณสงเคราะห์ เปิ้นฮ้องว่าทำผลงานเหมือนทำ เหมือนปริญญาโท เปิ้นฮ้องว่าทำวิทยานิพนธ์นะ ส่วนพระมหานี่ฮ่ำเฮียนเอาคนเดียว ท่านมหาตั้งแต่เปรียญ 3 เถิงเปรียญ 9 นี่เป๋นพระมหา อันนี้ก็ถือว่าแจ้งหื้อญาติโยมได้ทราบ นมัสการก็ได้ ไหว้สาท่านมหาอีกก็ได้เน่อ บ่ต้องไปใจ๊กำศัพท์กำแสงเหียสูงเกินไปอะ บางทีบางครั้งเจริญพร เฮ้อ เจริญพรก็เฮาแถมตวยนะ เฮาก็บ่สะดุ้ง เอ๊ะ ใผอย่างใดกั๋นแน่เนาะ เพราะฉะนั้นปากั๋นไหว้พระก่อนเนาะ กราบ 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 อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ มาตาปิตุคุณังอะหังวันทามิ กราบป้อกราบแม่ คุณูปการีวันทามิ กราบครูบาอาจ๋ารย์ อันนี้คือก๋านกราบพระเจ้าห้าพระองค์ ทุกคนต้องมี ทุกคนต้องคิด ทุกคนต้องมีอยู่ในดวงจิตวิญญาณของทุกคน พระเจ้าห้าพระองค์เท่านั้นนะ อันนี้เปิ้นก็ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมา ญาติโยมสาธุชนได้มีโอกาสทำบุญสร้างกุศล แล้วก็ต่อไปก็สุมา เปิ้นฮ้องว่าสัมมาทานแก้วห้าโกฏฐากว่า โย สันนิสินโน วาทะโมธิมูเล มารังสะเสนัง มหันติวิจโย สัมโพธิมากัญจิ อานันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปโต จะนานัง โมคคัปปเวสายะ อุจุกะมะโก อะยัง สันติกโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วรตะขิณโย สันตินทริโย สัพพะมะระปะหิโน อุเนหิเนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ภะคะวา ข้าแด่พระปัญจรัตนาผ่านแผ้ว พระแก้วเจ้าตังห้าประก๋าน หมายมีองค์พระมุนี โตษสาวสวาดกับตังพระบทพระบาทพระสรีระธาตุเจ้าเจดีย์ ตลอดจ๋นพระพุทธปฏิมาสารูปเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย อันตั้งอยู่ในวิหารศาลาก๋านประเรียน อุโบสถประจ๋ำวัดประจ๋ำสำนักสงฆ์ตี้พักสงฆ์ จุแห่งจุตี้จุวัดจุวาจุวัดหลวงวัดน้อยในพื้นล้านนาหริภุญชัยนครพิงค์แก้วกว้างก็ดี ทรงอนันตาธิคุณญาณหาประมาณบ่ได้ ผู้ข้าตังหลายก็นบน้อมไหว้ แล้วกราบปู๋จา โดยว่าวันนี้ก็เป๋นวันอังคารตี้ 16 เดือนมิถุนายน พุทธศักราช 2563 ว่าสันนั้น หมู่เฮาเหล่าเจ้าข้า ฮู้กั๋นว่าเป๋นเดือนเก้าเหนือแฮม 11 ค่ำ พร่ำว่าเป๋นวันตี้หมู่เฮาเหล่าเจ้าข้า ตังโสดาผาสาท เปื้อจะฟังน้ำฟังธรรมของรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท อธิก๋านสมภารเจ้าอาวาสวัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง หริภุญชัย แก้วกว้าง ได้ฮับเมตต๋าอนุมาตฉันทะสัญญาจากต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อธิก๋านสมภารวัดฝายหิน ตำบลสุเตพ ตี๋นดอยสุเตพ วัดผาตาคีรีแห่งนี้ ได้มอบเวรเกณฑ์ถวายเวลา หื้อดำเนินรายก๋านเตรียมเสียงธรรมก่อนหลับต๋า ทุ่ม 20 เถิง 4 ทุ่มโดยประมาณ ศรัทธาสาธุชนตังหลาย ตังโสดาผาสาท สักฟังน้ำฟังธรรม ปากั๋นอาบน้ำฟังธรรม ปาอาบน้ำกิ๋นข้าว ไหว้พระไหว้เจ้าแล้วก็อาจจะนั่งฟัง นอนฟัง ยืนฟัง แล้วแต่โอกาส สถานะ สถานภาพความเป๋นจริง บางต้านก็นั่งสบาย บางต้านก็นั่งลำบาก ลุกก็โอย นั่งก็โอย ต๋ามโอกาสจังหวะเวลา บางต้านก็นั่งเก้าอี้ บางต้านก็เติกเตียงขี้คร้าน บางต้านก็นอน ต๋ามสมควรแก่ฐานะนุรูปแล้ว ก็เปื้อจักโอกาสได้ฟังน้ำฟังธรรมแล้ว ก็จะได้ฟังพระเจ้าพระสงฆ์ สังวาสสวดธิยายสัมมาแก้วห้าโกฏาก ปัทมาวิภาคเบื้องต้น หนตี้ปู๋จายังพระสรีสัพพัญญูพระพุทธเจ้า ต๋นผาเสริฐล้ำเลิศยิ่งกว่าเทวดาและมนุษย์ตังหลาย ทุติยโกฏากถ้วนสอง ขอถวายปู๋จายังพระนวโลกุตตรธรรมเจ้า เก้าประก๋าน 10 กับตังพระปริยัติธรรม อันโอฬารเลิศแล้ว อันเป๋นประทีปแก้วส่องหนตาง ตติยวานขั้นปู้นถ้วนสาม แถมเล่าขอน้อมถวายปู๋จายังพระสังฆเจ้า มีพระมหาอัญญาโกณฑัญญะ เป๋นเก๊าถลาบต่อเต้าเถิงสัคคะสมุติ สังฆเจ้าเป๋นปริโยสาร จตุตถวารถ้วนสี่ มีใจ๋คลี่เจยบาน ปู๋จายังสมถกรรมฐาน วิปัสสนาธรรมกรรมฐาน ดวงผาเสริฐอันเป๋นดวงแก้วแห่งหมู่เฮาเหล่าเจ้าข้า ได้จักบำเพ็งภาวนา ฮู้สภาวะต๋นตั๋วว่าเป๋นยืนเดินนั่งนอน กิ๋นดื่มทำพูดคิดอันบ่ผิดบ่เพี้ยนโดยประการะทั้งปวง ว่าสันนั้น ปัญจมาลาถ้วนห้า ขอถวายปู๋จายังครูบาอาจ๋ารย์ ผู้ได้สั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ ครูบาอาจ๋ารย์ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง สั่งสอนยังสังกรรมฐาน เบื้องต้นแก่พระเจ้าพระสงฆ์องค์สามเณร ตั้งแต่เกสาโลมานะขา ทันตาตะโจ ตะโจ มังสังนะหารู เป๋นต้น และก็วิปัสสนากรรมฐานแก่ศรัทธาผู้ข้าตังหลายนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อัจจโยมังภันเต อัจจคมายถาภะเล ยถามูลเห ยถากุสะเล เย มะยัง พุทธติรัตนะปัญจกัง อนุกัมปัง อุปาทายะ จะยัง อัจจยโต ปฏิคันหันตุ อายติงสังวโรยามะ อายติงสังวริสามิ ปุเนวังกริสามะ สัพพังโตสังขมันตุโน อันนี้ก๋านคำสมาแคล้วคลาดโกฏาก อาตมาภาพก็เก็บเอาหั้นเหนือผสมใต้ หนังสือตี้โยมป้อแสวงก็เอามาประดิษฐ์ประดอยกั๋นเนาะ มันย่อมจะบ่เหมือนกั๋น ทั้งนี้ทั้งนั้น บุญญาราศีนี่นา ผู้ข้าตังหลายก็น้อมเกณฑ์เวนถวาย จะขออุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ตลอดเต้าเถิงป้อแม่ปู่ย่าต๋ายาย ขกูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร พระภูมิเจ้าตี้ ท้าวจตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง แม่ธรณีเจ้าตี้ อันฮักษายังเกหสถานบ้านจอง เตวดาเจ้าเฝ้าฮักษายังวัดวาตถาต๋นตั๋ว แห่งหมู่เฮาเหล่าเจ้าข้า ตลอดเต้าเถิงภูมิเตวดา ฮักษายังแผ่นดิน รุกขเตวดาฮักษายังต้นไม้ ปัพพตาเตวดาฮักษายังภูเขาจอมดอย ชะกามวัจระเตพิน อินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไท้ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดหมายตาน จุ่งมาปัตตาอนุโมทนา ในวันนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เตจะบุญญาราศีนี้นา ผู้ข้าตังหลายได้สักการะปู๋จา สัมมาปฏิบัติวัตตจริยา อุทิศถลาบละ อุทิศไปหาแล้ว ระงับกับหายเสียยังอุปัทวะกังวล อันตรายภัยยะอุบาทว์ มีราชภัย โจรภัย มนุสสภัย อมนุสสภัย อัคคีภัย อุทกันตภัย วาตภัย โลกันตรภัย ภัยยะอุบาทว์พยาธิ ตังข้อเจ็บ ข้อไหม้ ข้อไข้ ข้อหนาว ข้อเมื่อปี๋ ข้อเมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อก้อย เมื่อเกี้ยว เมื่อกิ๋น หื้อม้วยมิ่ง กลาไกลจากก๋ายะวจีมโนทวาร จิตใจ๋แห่งผู้ข้าอย่าได้เสสะหลอ ตั้งแต่มหุตาละโอกาสนี้เป๋นต้นไป ขอหื้อข้าพเจ้าตังหลาย ได้สุขก๋ายสบายใจ๋ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งไหว้เตตาน เหลือกิ๋นเหลือจ่าย เหลือไหว้เตตาน มีโจคชัยยะปราบแป้ข้าศึกศัตรู ก้ำจูปู๋จาวรพระพุทธศาสนา จ๋ำเริญโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม วุฒิจ๋ำเริญอยู่เยื้อง อยู่เยื้องจุประก๋าน ดูตั้งกิ๋น ดูตั้งไหว้ ดูตั้งได้เตตานไป แม่นว่าจักอยู่ก็ขอหื้อมีชัย แม่นว่าจักไปก็ขอหื้อมีโจค มีลาภะชัยยะปราบแป้ข้าศึกศัตรู เป๋นตี้ฮัก เป๋นตี้เมตตา เป๋นตี้อินดู คุณนาแก่คนและเตวดา คนไล่ก็บ่หื้อหนี ผีไล่ก็บ่หื้อมีความเป๋นไป ก้ำจูวรพุทธศาสนา จุเยื้องจุประก๋านนั้นจุ่งจักมี นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง นิพพานัง ปะระมัง สุขัง เอาละญาติโยม พอสมควรแก่บทแก่บาทแก่โอกาสจังหวะ อันนี้เป๋นกำตี้เรียงร้อยด้วยอาตมาภาพเองเนาะ หลายบทเอาของครูบาอาจ๋ารย์มา บ่ได้วิสนาแต่งสร้างเอง เอาของครูบาหยิบเอานึ่งผสมใต้ เพราะอาตมาภาพนั้นชอบแก๋งแค ยำผักนะ รวมมิตรนะ ส้มตำผลไม้รวมเนาะ ก็เลยว่าหลายอย่าง หื้อมันเข้าพริกเข้าเกลือ เข้ากาละจังหวะโอกาสเวลา เพราะฉะนั้นตั้งแต่โอกาสนี้เป๋นต้นไปตั้งใจ๋ฟังพระธรรมเตสนาเป๋นลำดับไปแบบปื๊นบ้านล้านนา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นนั่งเฝ้าจุมนุมกั๋นต๋ามบ้านจองห้องหอเกหสถาน เพื่อจักฮับฟังรัสธรรมเตสนาดาฟัง ยังกติกาไก่น้อยดาวี ดังจักจี้เตสนา ไปปายหน้านี้เตอ อัฏฐะโข ภะคะวา กาละเมื่อพระทศพลต๋นวิเศษ ได้ตัดกิเลสแล้ว พระต๋นแก้วก็ได้เถิงสัพพัญญูเป๋นครูแก่โลกลา นำเอาสัตตาน้อยใหญ่ข้ามโอฆะสงสารได้เถิงนิพพานเป๋นตี้แล้ว ได้เป๋นสุขยิ่งแล้วคือเวียงนิพพาน ปางเมื่อพระจินมารต๋นบ้านแผ้วสำแดงธรรมเตสนาแก่มหาเศรษฐี ผู้มีเมียอันหนีต๋ายเสียจากละลูกน้อยพรากลุนลัง ก็เปื้อตั๋วกรรมมาปางคืนข้อ พระพุทธเจ้าจึงเตสนาบอกอุปมา เตียมแตกหื้อแจ้งหมดตี้สังฆา จึงอุปมายังกติกาเลิกฟ้า จาถ้วนหน้าจื้อว่าดาวี ว่าดูรามหาเศรษฐี ในอดีตชาติล่วงแล้ว ยังมีผัวแก้วเมียขวัญไปอยู่กระทำก๋านสั่งไฮ่ ปลูกผักไม้แปงสวนไกลหนตางเตียวไต่แห่งคนตังหลายกายรอด เป๋นตี้ป้อก๊ามาจอดเซานอน สองผัวเมียก็แป๋งเฮือนซ้อนก๋าง เล่าแห่งหั้นแลนา ลำดับนั้นไปปายหน้า ยังมีมหาเถรเจ้าต๋นนึ่ง ก็จักเดินแสวงเตศน์ทุกดาวเขตแดนไก๋ ก็เตียวตางไปแผวฮอด จึงถามยั้งจอดใก้เฮือนสองขา โดยกำจ๋าอ่อนอ้อน ต้านถอยม่วนจ๋าหู สองขาผัวเมียก็ไหว้ว่า ข้าแด่เจ้าจักเมตต๋าตานเผื่อข้า นิมนต์ยั้งจอดถ้า วันลุนรุ่งเจ๊ามากว่าไปเต๊อะ ว่าอั้น เมื่อนั้นมหาเถรเจ้าต๋นนี้บุญมาก จึงต้านปากฮับเอากำว่า อามะ เออ เออ ก็บ่ฮับฟัง ก็บ่ฟังฟ้าว โดยเหตุอันใดเฮาจักก็อยู่ถ้าเย็นใจ๋ หื้อหายอิดเหนื่อยเมื่อยก๋ายาอ่อนแลนา ยามนั้นสองขาเฒ่าผัวเมียก็มาฮับเอาบาตรและผ้าแห่งมหาเถรเจ้า เอาเมือไว้บนเฮือนแก้ว ก็รีบตานเจือ รีบดาเสื่อสาดและหมอน ตังหมากเมี่ยงคิรานะปัจจัย สองผัวเมียก็มาจัดแต่งดาทอ ถ่ายน้ำต้นไม้เอามาสู่ตี้ใก้ น้อมเกณฑ์นิมนต์มหาเถรเจ้า อยู่ยั้งพักเซานอน ก็มีวันนั้นแลนา ในกาละนั้นตะวันตกเตียวตอง พระจันทร์แจ้งส่องใสมา มหาเถรเจ้าจึงลารถเครื่องไว้ นั่งอยู่ใก้เย็นใจ๋ก็มีแลนา สองขาผัวเมียก็มีใจ๋ยินดี บ่เศร้าหันมหาเถรเจ้ากล่าวกำสอนว่า จุ่งเอากั๋นกระตำบุญสืบสร้างพัฒนาแผ่กว้างนักหนา แก่ห้องวงศาเจื้อจาติฝูงมรณาต๋ายไป ว่าอั้น ในเมื่อมหาเถรเจ้าจักเดินมาฮอดเฮือนสองขา วิชาดีมีสามประก๋าน เปียรกระตำดีมาทุกค่ำเจ๊า มีไม้เต๊าและบาตรกับวี ตังผ้าสังฆาฏิคาดกับต๋น จักเดินหนกุมบาตรบ่หื้อขาดสักวัน บัดนี้มายั้งอยู่เฮือนสองขาหั้นแล กาละเมื่อมัชฌิมยามมาฮอด ปัจฉิมยามจอดใก้รุ่งเจ๊า สายฟ้าพุ่งใก้แจ้ง ผัวเมียแสงคุงต่างตาน จึงจาจานกั๋นว่า พูกนี้เจ๊ารุ่งสายมา เฮาจักได้สั่งจามาใส่บาตร แก่พระมหาเถรเป๋นเจ้า หาลาจักได้สั่งจามาใส่สะโตกข้าวตานแก่มหาเถรเจ้านั้นจา ยามนั้นสองนางผู้เมียจึงลุกไปผ่อดูกอย ก็บ่หันสุกเหลือง จึงไปผ่อดูมันและเผือก ก็ขำเขือกเป๋นดวงและแมง นางจึงไปเก็บผักและแตงออกมาไว้ จักตกแต่งไว้ดากิ๋น ลวดตกดินแกมฝุ่นมันมุกมุ่นบ่ดีตาน ยามนั้นนางเมียมันกึ๊ดฮอดใจ๋เกียวสอดอาหารอันดี อันดีตานเป๋นของฉันกับข้าวแก่ต๋นเจ้ามีศีลนี่นอ นางกึ๊ดได้อันใด ก็ป้อยหาบ่ได้ ก็มาหันใส่แต่ไก่ตั๋วแม่ อันเลี้ยงลูกเต้าว่าได้หกตั๋ว ว่าเฮาจักครัวใส่จังหัน ถวายเป๋นตานแก่มหาเถรเจ้า เมื่อยามเจ๊าตานกับข้าวหื้อเป๋นบุญเต๊อะว่าอั้น ยามนั้นจายผู้เป๋นผัวได้ยินเมียมากล่าว มันจึงห้ามเมียมันว่า นางแม่ไก่จักต๋ายละลูกแก้ว สองล่องซอยแซวอยู่ลูนาหลัง นางผู้เมียจึงกล่าวตัดห้ามว่า ตั๋วปี้อย่ากึ๊ดยากตังครัว ข้าจักกระตำปิงและอั่วบ่ยาก เจ้าอย่าปากสั่งอั้นเต๊อะว่าอั้น แล้วนาคาตังสองผัวเมียก็ปากั๋นหลับไปหั้นแล กาละยามนั้นกุกกุตา กันว่าไก่ตั๋วเป๋นแม่ ฮู้แจ้งแก่จักต๋าย อกสั่นละสายใจ๋ละลัว เหตุได้ยินเจ้าแห่งตั๋วมากล่าวว่าจักฆ่าหื้อต๋าย ก็ร่ำเปิงปายลายไปภายหน้าว่า อโห วัตตะ โอยหนอ วันนี้ลูกกูเตี้ยงจักได้เป๋นกำพร้าแลนา อยู่ลุนลังจะแลนา แม่ไก่ก็คะนิ่งใจ๋อยู่คะคอย อินดูลูกน้อยอ่อนตังหกกูนี้หนอ แม่ก็เกยเลี้ยงเจ้ามาบ่พราก คันแม่ได้เข้ากาก ลูกน้อยอยากแล่นมาหา คันแม่ได้ค้างคา แม่กั๋วค้างคอและปาก แม่ก็สับกากหื้อเป๋นผง คันแม่เขี่ยดินและหันเหยื่อ อันจักล้างเบื่อ แม่ก็บ่หื้อลูกได้หัน ยามตะวันเย็นใก้ค่ำก้อย กาวกวนดีลูกน้อยแม่คืนหัง แม่ก็ฮ้องหายังลูกเต้า เสียงอืดเอ้าว่ากุ๊กกุ๊ก ลูกเจ้าตังหกก็แล่นรีบเข้ามาหา แม่ก็ปาเอาลูกน้อยต๋านอนซ่อนไว้ในอกแม่ กางปีกกางหางแผ่ปกคลุม แม่ก็เอาปีกตุ้มไว้ ก็เปื้อกังบังภัยยะศัตรู กั๋วแต่หันเห็นและงูมาตอด แม่ก็กึ๊ดใจ๋ฮอดตุ๊กวัน ยามก๋างวันแอ่วแสวงหาเหยื่อ แม่ก็บ่หื้อสูแอ่วเลือล่าไก๋ หล่อนว่ามีภัยยะสัตว์ตังหลายหลวงมาปันปวงผกผ่า ติวลูกน้อยกั๋วไปกิ๋น แม่ได้ยินฮุ่งและแหลวบินล่า แม่ก็สัญญาฮ้องบอก กั๋วลูกน้อยยอดมีภัย บัดนี้เตี้ยงจักได้เป๋นเหยื่อต้องแห่งพระมหาเถร เป๋นกรรมเป๋นเวรมาคบไขว้ แต่เมื่อไขสูเจ้าไว้มีหลายวันเมินมาก เดือนนึ่งหากเป๋มต๋น จึงได้หันหน้าลูกเต้า อกป๊นจากไข่และมีต๋า เป๋นดั่งหมูหมาและลูกเนื้อ อันเป๋นเจื้อไปมีขนเตื้อแลนา ดูราเจ้าลูกน้อยแม่ตังหก แม่นี่ตกตุ๊กขาเมื่อฮักษาสูเจ้า กั๋นรุ่งเจ๊าแม่ก็เดินไป จักหนีเสียไก๋ก็บ่ได้ คอยแอ่วเซาะไซ้ริมเฮือน กั๋วฮุ่งและแหลวหันเดินมากั้นกาบ ลูกน้อยหากพรากไปกิ๋นแลนา ลูกแก้วแม่ หากเป๋นตั๋วดีตั๋วงามแต่น้อย หัดย่างมาอ่อนอ้อย ตอมเตาะแตะตอมแตมตอมต่อย ต๋ามหลังยอดซอยแม่มาดาแลนา แน่แม่นี่ก็เลี้ยงเจ้าตังหลาย บ่มีนมสักเต้า ก็ยังเลี้ยงลูกสูใหญ่วัยยาขึ้นมา บัดนี้เปิ้นจักฆ่าผู้เป๋นแม่เอาเป๋นอาหาร ใส่จังหันเป๋นของฉันกับข้าว ตานแก่พระมหาเถรเจ้าในวันพูกเมื่อเจ๊าแลนาลูกเหย อัฏฐกาละนั้นเบื้องบนลูกไก่น้อยหกตั๋วก็มีใจ๋กั๋วไม่กั้นแก๊น น้ำต๋าไหลหลั่งตก ความวิปโยคทองถม บ่อาจจักทรงตนอยู่ได้ ก็ปากั๋นฮ้องร่ำไห้เววนว่า อโห วัตตะ โอยหนอแม่เจ้า บัดนี้แม่เฮาก็บุญพายเตี้ยงจักต๋ายวันพูกเมื่อเจ๊าแล้วนี่นา เฮาลูกเต้าจักบ่ได้เข้าอยู่ในซอกเก๊าปีกแม่ปอซองจะแลนา ผ่อหน้าภายในก็บ่เหมือนแม่ของเฮา เต้าว่าฮู้เฮาก็เต้าฮู้แต่อันไร้สับเฮาเกือ หื้อกวนเกาแสบไหม้ โอยหนอ แม่นว่าจุมเป๋นกู้ฝูงหมู่อยู่เล้าเดียวกั๋น ลุงและหันก็มาพันจักเอาไปกิ๋นเสียเสี้ยงเล้า แม่ก็หากเลี้ยงไว้ในฮัง หันก็จักพองเอาบ่ได้ แม่เฮาค่อยเซาะไซ้หาเหยื่อมาต๋อมแลนา บัดนี้เจ้าผัวเมียตังสองก็จักมาป๋องเอาแม่เฮาไปกิ๋น ใผมีใผไหนเล่าจา จักมาจวนเฮาไปหาเหยื่อ จักมาจวนไปเซาะไซ้เขี่ยหัวหมอง หัวมองนั้นเล่าจา ลางเตื้อแม่เฮาก็ปากั๋นเข้าไปป่า ไ กันแม่เขี่ยได้มดได้ปวกแล้ว แม่แก้วก็ละไว้เหนือดิน หื้อเฮาได้กิ๋น สับกิ๋นอิ่มต๊อง เฮาก็ร้องอยู่เริงเริง ต๋นบุญเรืองพระแม่ก็ฟั่งแสวงหายังอาหาร ปุญจาบ่ค้านบ่พานย้าน แสวงหายามเมื่อกาและฮุ่ง แอ่วสอดซุ่มบินมา ต๋นมารดาผู้เป๋นแม่ ก็ฮ้องบอกแก่สัญญากับต๋นมารดาแม่แก้ว บอกหื้อฮู้แล้วสัญญา เฮาก็รีบแล่นมาหาเข้ามาสู่ในตี้อยู่อกแม่ และปีกแก๋งอาอันอุ่นแต๊นักหนา และแม่เฮารา ก็เอาปีกผากปกคลุมหื้อบ่หื้อฮุ่งและกาหันและนา ปายหน้าแต่นี้เฮาจักหาตี้เปิ้งบ่ได้ เต๋มว่าเฮาร้องไห้ สองปู่ย่าก็บ่ได้ขุนนา ดูราเจ้าปี้ตังน้องตังหก ยามเมื่อเขาดังไฟก๋องใหญ่เผาแม่ไท้ยามใดดังอั้น เฮาจักจวนกั๋นเต้นเข้าสู่ก๋องไฟ เฮาจักต๋ายตวยไปต๋ามแม่ หน้าความแก่ก๋องไฟหื้อต๋ายไปดังหมู่นั้นเต๊อะ ว่าอั้นแล้ว ตี้นั้นนางไก่ตั๋วแม่ได้ยินลูกแว่อู้จ๋ากั๋นอัศจรรย์บ่แล้ว นางไก่แก้วต๋นแม่จึงกล่าวห้ามแก่ไก่น้อย ลักขะค้อยตังหกตั๋ว ว่าดูราเจ้าลูกฮักแม่เหย สูเจ้าอย่าได้ว่าจักจวนกั๋นต๋าย ตวยแม่เจ้าตังหลายจุ่งจวนกั๋นอยู่สืบสร้าง หื้อแผ่กว้างเป๋นแนวไปก่อนเต๊อะ เจ้าตังหลายจุ่งปากั๋นหากิ๋นเป๋นหมู่ เอากั๋นอยู่เป๋นจุม ตุ๊กวันหุมบ่พาก อย่าลาภาษาประมาท อย่าได้ลาดลู่ตื้นญาติกั๋นกิ๋นเอา อย่าแอ่วหาล่าหากิ๋นก๋างไพร่ไก๋ ไก๋ป๊นวิสัยป่ากว้าง อย่าได้อวดอ้างว่าตั๋วหาญ ฝูงหมู่พรานมีในป่า ฮุ่งและแหลวล่าตึงวัน แล่นบ่ตันจักหนีเข้าได้ ก็จักสับยวามเอาไปกิ๋นบนต้นไม้ สับตื้น สับตื้น กิ๋นไส้และจิ๊นของเจ้าแลนา อโห โอยหนอ ปูนอินดูลูกน้อย จะจ้อยนาตึงวันแม่นี้ยังบ่ฮู้ ตี้ในป่าต่างแอ่วล่าหากิ๋น พงยังพงเฮียนปื้นและตบปีก ป่ายังไปฮู้หลบหลีกอันตราย แม่นี้ก็จักต๋ายเจียรจาก ละลูกน้อยมากไว้เป๋นก๋ำพร้าอยู่ล่อนๆ กั๋นลูกน้อยแม่ขึ้นใหญ่ หื้อกึ๊ดไขว่เจียมตั๋ว อย่าขึ้นเฮือนคนและสับเข้าตากกั๋น ต้านหันลาดก็จักจัง อย่านับคืนนอนฮังและหลังเล้า ขอลูกเต้าตังหกจุ่งกึ๊ดขวาดฮู้กำสอน อันแม่บอกนี้แต๊เน่อลูกเน่อ กั๋นตั๋วใดยังจักเป๋นไก่ต่อ เจ้าอย่ากั๋วต๋าย แม่นไก่ป่าหลายเป๋นหมู่ เจ้าจุ่งขันต้า ต้าอยู่เริงๆ เจื้อในเนื้อจิตเปิงใจ๋เขาและเจ้า แม่สั่งสอนลูกเต้าจุ่งเอาจ๋ำเอา อย่ามัวเมา นับอยู่กั๋นจักใก้รุ่งเจ๊า จุ่งเงี่ยงหูฟังกั๋นได้ยินเสียงก๋องอิน ก๋องอินนับอนันต์ในฟ้า จุ่งตบปีกกา ปีกทาดาขันเถิงสองยาม สองสามยาม หื้อฮู้แต่เก๊าสองปก ฮ้องปกคุมลูก ลุกนึ่งเข้า เจียจิงคันเลยเต๊อะเน่อเจ้าลูกแม่ กั๋นสายรัศมีอาทิตย์รุ่งเรืองแผ่ รุ่งรอดลูกแก้วยอดแม่ จุ่งก้อยเอากั๋นลงก่อน แอ่วต๋ามดอนเซาะสอดหากิ๋น อันใดมีเหนือดินบ่เบื่อ ก็หากเป๋นเหยื่อและอาหาร อันใดเหลือประมาณอย่าได้ต้อง จักเจ็บปวดต๊องบังเกิดเป๋นขี้ยาง กั๋นว่านอนคืนค้าง เปิ้นก็จักเอาไปฆ่า กำสอนแม่นี้นาเจ้าตังหลาย จุ่งจ๋ำจื้อ อย่าเหลือกำ จุ่งจ๋ำเอาหื้อได้ จื้อจ๋ำไว้จุอันอัน กั๋นเถิงวันพูกเจ๊า แม่ก็จักเข้าสู่มรณาแลนาลูกเหย กาละยามนั้นนา ส่วนตารกา ฝูงปุตตาไก่น้อยหกตั๋ว เขาก็เมามัวกึ๊ดขาค้อยจุ ตั๋วใหญ่น้อยมัวเมาโดยแม่ เป๋นตุ๊กข์แก่เหลือใจ๋ อกป่านไฟวู่ไหม้ บ่เป๋นไป บ่เป๋นอันใดหลับนอนบนเหนือก้อนเหมือนแต่ก่อน ตุ๊กข์ถนัดฮ้อนใจ๋แลนา รัตติยากาในกลางคืนนั้นจักดาใก้รุ่งแจ้ง สายฟ้าปุ้งเรืองราย สองผัวเมียผันพายลุกสวยนา เจ้าส่วนจายผู้เป๋นผัวอยู่ท่าดังไฟ ส่วนเมียมันก็ลงไปเถิงลุ่ม หัวมุดคุ้มเข้าไปสู่เล้าไก่ ก็ยับเอาได้แล้วยังแม่ไก่แก้วเอามาตี๋หัว ยามนั้นฝูงหมู่ลูกกั๋วแตกฟุ้งซ่านแส่น เอากั๋นแล่นไปมา หันต๋นมารดาอันเป๋นข้า แล้วลวกน้ำหลกคนดังไฟลนเปียวถ่าน ฝูงไก่น้อยซ่านไปมา จึงลวดปากั๋นเต้นเข้าสู่ก๋องไฟ ลวดกั๋นต๋ายไปต๋ามแม่มารดาแห่งต๋น ก็มีหั้นแลนา ตัสมิงคะเน ขณะนามนั้นสองขาผัวเมียหันอาก๋านอันได้ไก่น้อยหกตั๋ว ปากั๋นแล่นเข้าสู่ก๋องไฟ ต๋ายต๋ามแม่มารดาดังอั้น สองขาผัวเมียก็คะนิงใจ๋ว่า โอยหนอ เป๋นเหตุโดยสันใดนี้ไส้เล่าจา จักว่าผีมากับเพศสำแดงเหตุหื้อหันอัศจรรย์ต่อหน้า แก่ผู้ข้านี้จา จื้ออันว่าตารก๋าไก่น้อย กับตังยอดซอยแม่มารดา ก็ปากั๋นเอาต๋นเมือเกิดบนห้องเลิศทุสีดา จุตั๋วก็มีหั้นแลนา ตี้นั้นขาผัวเมียก็ครัวไก่น้อยหกตั๋ว กับตังแม่เก๊าตั๋วใหญ่ต้มสุกใส่ แล้วใส่จังหันตานเป๋นของฉันกับข้าวแก่มหาเถรเจ้า ต๋นเดินตัดเตศเต้าทันที กันตันเสวยฉันดีอิ่มแล้วก็จ๋ากำดี บำเพ็งปารมีแจ้งจอด อุทิศบุญฮอดเถิงสัตตเตวดาก็มีหั้นแลนา สัตถาสัพพัญญูต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะวัฏฏะสงสาร พระก็ไขมุขทวารเตรียมโลกหื้อหายตุ๊กข์โศกโศกา จึงอุปมาเตรียมแตก หื้อแจ้งแก่เศรษฐีว่าสองขาผัวเมียอันเป๋นเจ้าไก่บุญเติมใต้ภายหลัง สมบัติปังมีมวลมาก บ่ได้หึกหยาบสักอัน เพราะบุญตันได้ครัวไก่ ต้มสุกแล้วใส่จังหันเป๋นของฉันกับข้าวตานแก่มหาเถรเจ้า อันเตียวต้องเต้าเข้ามาเมตตากรรมเวรนานามาไขว้ มีลูกบ่ตันใหญ่ เมียก็มาต๋ายละเสีย อันนั้นโดยกรรมวิบาก แต่บุพชาติมีมา เตียนย่อมต๋ายจากปุตตาลูกน้อยอ่อน หลายตี้มีอาก๋านนับบ่ดี จักมีหลายจาติหลายกัป พระสัพพัญญูทรัตน์จองแจ้ ส่องแจ้ง จึงแสงโผดหื้อได้เมือเกิดบนดาจั๊นฟ้าเลิศ ตองสองสมบัติเนืองนองมีมาก เครื่องพร้อมหลากนานา ได้ไหว้พระเกศแก้วจุฬามณี ในตาวติงสาทุกเมื่อ ก็มีหั้นแลนา ดูราสัปปุริสะตังหลาย จุ่งฟังนิยายเลิกเลิศฟ้า จ๋าถ้วนนาว่าดาววี แต่ก่อนยังมีไก่น้อยอ่อนหกตั๋ว ปากั๋นเต้นเข้ากองไฟ เหตุอะไร ฮักแม่อันได้แผ่มรณาต๋าย อันสองเฒ่าแก่ หวังเป๋นก๋านหวังเป๋นครัว ไปตานเอานิพพานหลายจาติบ่ประมาทสักวัน กันต๋ายแล้วก็มาเกิดเมืองสวรรค์เลิศตาวติงสา อยู่ในผาสาทแก้วคนและหลัง สมบัติยังบ่ไร้ จึงจักได้จื้อว่าดาววีไก่น้อย ต๋ามกำตี้ถ้อยเป๋นดาวฤกษ์ ถ้วนห้าว่ากติกาก็มีนั้นแลนา ตุมเห ภวันตา สัตว์ตังหลายตี้เป๋นผู้ฟังธรรมเตสนา ดาวว่าวดาววีไก่น้อย รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพได้เตสน์เตสนาแล้ว จุ่งจ๋ำจื้อไว้กับตังเศรษฐี อันต๋ายเป๋นผีไปแล้ว อย่าหนาร้องไห้ มันก็บ่ได้จักคืนมา เหมือนดั่งพระพุทธเจ้าเตสนามาหลายจาติ โดยบุพจาติมาสอนแลนา ในเมื่อสะหลีสัพพัญญูพระพุทธเจ้าเตสนาแจ้ง แก่เศรษฐีลวดยินดีจมจื้นใจ๋ ต้องตื่นศรัทธาได้เถิงโสตาปัน ปันแบ่งฮับประตู๋แห่งอบาย ก็มีในกาละนั้นแลนา พุทธจาตกัง นิฏฐิตัง กิริยากล่าวห้องกติกาและไก่ดาวี มาในนิทานวัจนัง ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ศรัทธาสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาเรื่องไก่น้อยดาวี ซึ่งเรียบเรียงจากต้นฉบับโดยท่านอาจารย์พระมหาบุญคิด ท่านอาจารย์มหาบุญคิด วัชรศาสตร์ ได้เตสน์ได้เตสนาหื้อญาติโยมได้ฟังเป๋นฉบับเดิมของเปิ้น เอามาเตสน์มาเตสนา เฮาต้านตังหลายก็คงจะเข้าใจ๋กั๋นเป๋นส่วนใหญ่ ไก่ตั๋วนึ่งฮักแม่เนาะ คนเฮาก็เหมือนกั๋นเนาะ ฮักแม่ก็มากหลาย บ่ฮักก็มากนัก แล้วแต่บุรพกรรมของใผของมัน ไก่น้อยดาวีมันฮักแม่ของเขา สัตว์เดรัจฉานยังฮักป้อฮักแม่ของมันเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าญาติโยมสาธุชน น้ำธรรมคำสอนส่วนนี้เป๋นธรรมเตสนา ช่วงธรรมเตสนาปื้นบ้านล้านนา ก๋านเตสน์ก๋านเตสนานั้นครูบาอาจ๋ารย์ต่างตำรับตำรา เปิ้นก็สั่งสอนกั๋นมา อาตมาภาพก็ถือว่าเตสน์ได้อยู่ เตสน์ได้ แต่อาจจะไม่ค่อยดีเหมือนท่านผู้มีความชำนิชำนาญเท่าใดนัก แต่ก็ฮู้สรรพสิ่งสรรพศาสตร์เหมือนกั๋น ครูบาอาจ๋ารย์ก็สั่งสอนอบรมกั๋นมาเป๋นลำดับ ถือว่าสรรพศิลปศาสตร์ถือว่าก็ได้อยู่ ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น บางทีบางครั้งเฮาฟังครูบาอาจ๋ารย์บางต๋นตี้เปิ้นมีความถนัดถนี่ ก๋านใจ๊วลีกำกล่าวเตสนาแบบปื้นบ้านล้านนา บางทีบางครั้งถ้าเตสน์บ่ม่วนบ่ได้สำเนาะทำนอง เปิ้นก็ว่าเล่าเซิงเนาะ เล่าเซิงหรือเล่าเซิง เพราะว่าจะทองแดงก็บ่ใจ้ จะเป๋นเงินก็บ่ใจ้ จะเป๋นคำก็บ่เชิง อะไรนั้นเป๋นเล่าเซิง บางทีบางครั้งก็เล่าก็เตสนาธรรมกำบ่ต๋าย ว่า นะโมตัสสะภะคะวะโต อี้ก็มีเนี่ย มันบ่ใจ้เป๋นกำเมืองแต๊เนาะ ครูบาอาจ๋ารย์เมืองเจียงใหม่ถือว่าเป๋นเมืองแห่งบัณฑิต ครูบาวัดธาตุคำ ครูบาวัดกู่เต้า ครูบาทุกวัดอะ ตี้เปิ้นมีความ ครูบาวัดวังสิงห์คำเนาะ อันนี้ถือว่าบ่ใจ้เอาเป้ามาขายสวน เตสน์ได้ต๋ามตี้จะได้ฮ่ำได้เฮียนมา บ่ละเสียเนี่ย บ่ได้ละของเก่า บ่ได้เมาของใหม่ เพราะฉะนั้นถือว่าเตสน์เตสนาเรื่องดาวีไก่น้อยหื้อญาติโยมได้ยินได้ฟังก็เป๋นส่วนนึ่ง เป๋นอาหารใจ๋ ได้หลายระบบ หลาย เปิ้นฮ้องว่าหลายฟังก์ชัน หลายสินค้าหลายหลาก สามอย่างซาวก็มี ทุกอย่าง 20 บาทก็มี อันนี้ก็เป๋นส่วนนึ่ง โยมป้อแสวงก็คงฟังฮู้เรื่องเนาะ นำมาเตสนา โยมปี้เจียงใหม่ก็คงฟังฮู้เรื่องอยู่ โยมแม่ โยมปี้ โยมป้า โยมอาว โยมอาตังหลายก็ฟังกั๋นไปเนาะ ทุกๆ วันอังคาร ช่วงแรกก็ไหว้พระสวดมนต์เกริ่นรายก๋านนิดหน้อยนึ่ง ทั้งนี้ทั้งนั้นก็ถือว่าเปิ้นโฆษณาประชาสัมพันธ์อะหยัง ข่าวสารงานบุญอะหยังก็ว่ากั๋นไป สิ่งละอันพันละน้อย ถือว่าเป๋นสิ่งตี้อาตมาภาพได้ก้อนใก้ตั้งใจ๋เลือกสรรรังสรรค์ กึ๊ดเหมือนกั๋นว่าจะเอาเรื่องหยังมาอู้หื้อญาติโยมฟัง รายก๋านนี้ยาวนะ ยาวไป ยาวไปเนาะ ทุ่มซาวเถิง 4 ทุ่ม ถ้าบ่แต๊บ่ว่า ถ้าบ่ฮักษาฐานะเสียงก็จะต้องล้มก๋างอ่าวเนาะ ล้มก๋างอ่าวเลยแหละ ไปบ่ได้ ทั้งนี้ทั้งนั้นก็ถือว่าจัด บางเตื้อแต่ก่อนจัดในคลื่นสีขาว เปิ้นละหื้อ 4 ชั่วโมงก็มี ก็ทำได้นะ ประสิทธิ์ทำได้นะ บ่ใจ้สีทำได้นะ ประสิทธิ์ทำได้ คนนั้นบ่ได้มาก็บ่บอก คนนั้นบ่ได้มีก็มาก็บ่บอกเนี่ย ก็เลยจัดยาวเลย 4 ชั่วโมง ทุ่มนะ ตั้งแต่ 6 โมงอะ 5 โมง 5 โมงเถิง 4 ทุ่มอะ ก็ถือว่าเฮาก็ฮักษาฐานเสียงไว้หื้อดี ก็ถือว่าเตรียมตั๋วให้พร้อมนะ เตรียมตั๋วหื้อพร้อมก็ทำได้ดี ได้มาเป๋นลำดับ ทั้งนี้ทั้งนั้นก็ถือว่าร่วมด้วยช่วยกั๋น สิ่งต่างๆ เหล่านี้ถือว่าเฮาได้ทำหน้าตี้ของตั๋วตั้งใจ๋ ถ้าใจ๋สู้ เพียงแค่กึ๊ดก็สำเร็จไปครึ่งนึ่งแล้วนะ ช่วงนี้ก็ได้ประกาศอนุโมทนาในญาติโยมตี้เป๋นเจ้าภาพเตียนพรรษาอะหยังต่ออะหยังเนาะ รวบรวมกั๋นกะแหมกำเดียวกับวันศุกร์ แหมกำนึ่งก็จะได้ประกาศ วันนี้วันอังคาร ก่อนตี้จะได้ไปกิ๋นไปตานวันตี้ 21 จะได้ไปถวายเตียนพรรษา ผ้าอาบน้ำฝน ชุดหลอดไฟฟ้า ชุดยา ซึ่งชุดยา 30 ชุดก็มีเจ้าภาพเป๋นตี้เรียบร้อย ไปแล้ว ปริปูรณังแล้ว หรือญาติโยมบางคนจะกิ๋นจะตานแหมก็ได้นะ บ่ใจ้ว่าทั้งนี้ทั้งนี้ทั้งนั้น ถือว่าอาจจะไปตานอย่างอื่นเอามาสมทบก็ได้ อันนี้มันเป๋นชุด เฮาอาจจะ เฮาใค่หายหั้นหายนี่ เป๋นหั้นเป๋นนี่ ยาเมืองก็ได้เนาะ ยาตำรับเมืองของสลาม่องนี่กะ ตางเจียงใหม่ ประตู๋เจียงใหม่อันเนี้ย กาดหลวงนี่ก็มีนะ อาตมาภาพก็ใจ๊บริก๋ารของยาสลาม่องอยู่ ก็ฮู้สึกว่าหายเป๋นปลิดทิ้งนะ เตื้อเดินทางไปกับพระครูไก่ก็ ครูบาอาจ๋ารย์ก็ดี ญาติโยมเจ็บต๊องเมื่อค่ำเมื่อคืนนะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ทั้งนี้ทั้งนั้นก็ถือว่าร่วมด้วยช่วยกั๋นฟังนี้ ช่วงนี้ฟังโทรเต๊อะเนาะ ก็ได้จะประกาศอนุโมทนาก่อนเนาะ เจ้าภาพเตียนพรรษาหมายมีป้อแสวง วิมลรัตน์ บ้านเขินนันตาราม อำเภอเมืองเจียงใหม่ นึ่งเล่ม หลอดไฟห้าชุด ป้ออเนก แม่แสงเดือน แสนชัย เจียงใหม่ เตียนพรรษานึ่งเล่ม ป้ออุดม แม่ขจร สารภี ดอยสะเก็ด เตียนพรรษานึ่งเล่ม ป้ออ้าย แม่แก้วลูน สันโป่ง แม่ริม เตียนพรรษานึ่งเล่ม หลอดไฟห้าชุด แม่นวลนิช ชวชาติ หรือพร้อมคุณสำเร็จ ชวชาติ เจียงใหม่ เตียนพรรษานึ่งเล่ม ชุดหลอดไฟสามชุด แม่ครูเหรียญทอง เตียนพรรษานึ่งเล่ม หลอดไฟฟ้าสองชุด ชุดหลอดไฟสองชุด ผ้าอาบน้ำฝนสองชุด และรายก๋านอื่นๆ โดยเล่มตี้ 7 เล่มตี้ 8 ครอบครัวภาวินี ลาภพิเชษฐ์ไพบูลย์ ธารีจิต สิงสา เกียรติศักดิ์ ลาภพิเชษฐ์ไพบูลย์ น.ส. พัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ อุทิศไปหาคุณป้อวัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ เล่มตี้ 7 เล่มตี้ 8 เล่มตี้ 9 โยมปี้สุพิน ณ ประดิษฐ์ ร้านรักษัตริย์เจียงใหม่ พร้อมด้วยครอบครัวของเปิ้น อุทิศหาเจ้ากรรมนายเวร เจ้าเกณฑ์ชะต๋า เตบุตรเตวดา เป๋นเสบียงต่องตางในก๋านดำเนินชีวิต รสแห่งพระธรรมซาบซึ้งในจิตในใจ๋เป๋นลำดับไป เล่มตี้ 10 แม่จันทร์เพ็ญ คำโพธา แม่พัฒนันท์ แซ่ตั้ง เจ้าภาพเตียนนึ่งเล่ม ชุดหลอดไฟคนละสองชุดเนาะ อันนี้ก็ 400 บาท ก็ขอคนละชุด ร่วมอนุโมทนามานี่ ในรายก๋านเตียน แล้วก็ผ้าอาบน้ำฝน ชุดหลอดไฟบางท่าน ชุดผ้าอาบน้ำฝนหมายมีครอบครัว ณ ประดิษฐ์ ครอบครัว ณ เลิก หลอดไฟฟ้าสองชุด ผ้าอาบน้ำฝนสองชุด อุทิศหาคุณป้อคุณแม่ คุณปู่คุณย่า คุณตาคุณอา คุณผู้มีพระคุณประจ๋ำตระกูลตังสอง หื้อได้ฮับแล้วเสียยังกรรมกรรมผาถนา แม่ยอด ดอยสะเก็ด หลอดไฟฟ้านึ่งชุด ผ้าอาบน้ำฝนนึ่งชุด รวมทำบุญถวายเตียน 10 วัด แม่วิมล มีชัย อุทิศหาอาจ๋ารย์ยิ่งพันธ์ มีชัย หลอดไฟฟ้าห้าชุด บ่งไว้ว่าจังหวัดแพร่ คุณนิพา ตั้งสิกขบุตร บ้านสวนดอกนึ่งชุด แม่เรือนมูล ปิยะจันทร์ ดอยสิวนึ่งชุด ครอบครัวป้อทองสุข แม่เดือนฉาย อินทะแก้ว ป่าตึงก๋างต้งนึ่งชุด ครอบครัวแม่ฤทธิ์ ต้นแสนป้อ ตันแสนป้อเนาะ ป่าตึงหลังก๋างต้งนึ่งชุด แม่เตียม แม่เขียง ยั่งยืน ป้อเตียม แม่เขียง ยั่งยืน ป่าตึงก๋างต้งนึ่งชุด แม่สายทอง ธัญญาแก้ว ห้วยกาน บ้านโฮ่งนึ่งชุด โกวิท ดอยหลังถ้ำ หลอดไฟนึ่งชุด แม่เอื้องไพร ชัยยอง หลอดไฟนึ่งชุด แม่เพ็ญ ท่าช้าง หลอดไฟนึ่งชุด แม่น้อย ดวงฤทธิ์ สันข้าวแคบก๋าง หลอดไฟนึ่งชุด ผ้าอาบน้ำฝนนึ่งชุด อนุโมทนาโดยแม่อำไพ มณีขัตติยะ ป้อทองอินทร์ แม่คำแปง หมอกเมฆ พร้อมด้วยครอบครัว หลอดไฟนึ่งชุด ผ้าอาบน้ำฝนนึ่งชุด อาหารน้องวัวน้องควาย แม่สายบัว นุติประภัสนะ ผ้าอาบน้ำฝนนึ่งชุด หลอดไฟนึ่งชุด แม่จันใจน้อย บ้านล้านตอง หลอดไฟนึ่งชุด ผ้าอาบน้ำฝนน้ำมันนึ่งชุด ผ่องพรรณ ใจหลวง สันข้าวแคบหลวง ตี้ดิน 200 บาท แ แม่มะลิวัลย์ เจริญเนตร ผ้าอาบน้ำฝนนึ่งชุด หลอดไฟฟ้าสองชุด แม่อุ๊ยวัน เสือมะกอก หลอดไฟฟ้านึ่ง บ้านบ่อหิน ป่าซางนึ่งชุด แม่กองคำ หลอดไฟนึ่งชุด แม่มุกดา ปันป่า บ่อหิน ป่าซางนึ่งชุด แม่บัวเรียว ปาลี ห้วยไทร หลอดไฟนึ่งชุด แม่บัวจีน ปาลี ห้วยไฟ ห้วยไทรนึ่งชุด แม่เสาคำ ปาลี ห้วยไทร หลอดไฟนึ่งชุด แม่สุวรส ใจโต บ้านป่าสักหลวง ดอยสะเก็ด เทียนเก้าวัด แล้วก็หลอดไฟนึ่งชุด แม่ยอดเรือน ช่างขาย บ้านแพะ แม่คือ ตำบลแม่คือ ดอยสะเก็ด ร่วมทำบุญกั๋นจ๋ำนวน 459 บาท แม่อำไพ กองราช แม่คือ ดอยสะเก็ด หลอดนึ่งชุด คุณปุณณพจน์ อำภา นส. จุดานุช ชัยวุฒิ นส. โสระยา นางเมาะนะ บ้านมอนสันกา สันกำแปง เจียงใหม่ ร่วมทำบุญตวยกั๋น 1,000 กว่าบาทเนาะ แม่บัวแก้ว มาตา พร้อมครอบครัว ศรีมาราม สันกำแปง แม่ฟองจันทร์ อินสาม ครอบครัว บ้านศรีมาราม สันกำแปง วิมล สิงห์แก้ว พร้อมครอบครัว ศรีมาราม สันกำแปง แม่ฟองจันทร์ อินสาม นะ ศรีมาราม สันกำแปง มานัส สมศรี อินวงศ์ พร้อมครอบครัว อินสอน พร้อมครอบครัว หน่อชัย พระบาทตากผ้า หลอดไฟนึ่งชุด เตียนนึ่งชุด ผ้าอาบน้ำฝนนึ่งชุด แม่ยุพิน สิทธินนท์ ผ้าอาบน้ำฝนนึ่งชุด บ้านป่ามุ่น อำเภอป่าซาง สมคิด ทิวา มะกอกคำ พระบาทตากผ้า หลอดไฟนึ่งชุด ครอบครัวประดิษฐ์ ศรีบุญ แสงผาบ หลอดไฟนึ่งชุด แม่ครูเหรียญทอง จันดีเนี่ย เปิ้นเป๋นอาหารวัวควาย ไฟน้ำประปา ตวยกั๋นนะ จ๋ำนวนนึ่งเนาะ ป้อบุญปั๋น แม่อำพร กันทมี บ้านสันเหมือง เวียงหนองล่อง หลอดไฟนึ่งชุด หล่อเตียนจ๋ำนวนนึ่ง น้ำไฟ ไฟฟ้า 200 บาท แม่วันธนี แก้วประสิทธิ์ ทำบุญหลอดไฟ ผ้าอาบน้ำฝนห้าชุด อนุโมทนาตวย ป้อจำนง แม่มาลา คำปวน บ้านเวียง หลอดไฟนึ่งชุด แม่อุ๊ยทิพย์ คำมา ท่าช้าง แม่คำแสน วัชรกุล หนองล่อง เกสร ปิติพัฒน์ ทาป่าเปา แม่ทา สุคนเสน่หา ครอบครัว ในเมือง หลอดไฟนึ่งชุด สุมาลี ปุญโญ แม่สานป่าแดด แม่เพ็ญศรี สิทธินนท์ชัย สันป่ายังหน่อม หลอดไฟนึ่งชุด แม่เรือนมูล ปิยะจันทร์ ดอยซิว หลอดไฟนึ่งชุด ครอบครัวป้อทองสุข แม่เดือนฉาย อินตะแก้ว ป่าตึง กังต้ง อันนี้ว่าไปแล้วเนาะ แม่อวน กิติลังกา หลังม่อน ดอยหล่อ ผ้าอาบน้ำฝนนึ่งชุด แม่สุแก้วศรี สอนศรีนุสรณ์ บ้านศรีลาภรณ์ บ้านโฮ่ง นึ่งชุด จินตนา ขาวงศ์ บ้านหนองผาม พร้อมด้วยครอบครัว ป้อแม่ปี้น้อง ผ้าอาบน้ำฝนนึ่งชุด หลอดไฟฟ้านึ่งชุด วีรศักดิ์ นฤมล ปิ่นตาเปี้ย ไร่ดง ร้านกาแฟบิ๊กไบค์เนาะ 500 บาท ป้อสวิง แม่ศรีทร ศรีทา นส. ชนาภา ศรีทา นส. อภิญญา ธนูใจ วีระพงษ์ พงษ์ไพบูลย์ ท่าก๊อ แม่สวย เชียงราย ทำบุญหลอดไฟฟ้าห้าชุด รสคำ มูลรังสี บ้านน้ำย้อย นครเจดีย์ 500 บาท ครอบครัวคงพระจันทร์ บ่อหิน หลอดไฟฟ้า และอื่นๆ 300 บาท ครอบครัวอเนก จิดาภรณ์ ชัยกาวิน สันทราย เจียงใหม่ ร้อยเอกพรศักดิ์ ประนอม พรหมสุวรรณดี สันทราย เจียงใหม่ หลอดไฟฟ้านึ่งชุด รวมกั๋นสองครอบครัว แม่ดวงพา แก้วสุข บ้านหล่ายแก้ว ร่วมทำบุญ 1,000 บาท แม่บุญ ไร่บน ดอยหล่อ นึ่งชุด ป้อหลวงบุญศรี แม่หลวงปัน ท่าโชค ดอยหล่อ นึ่งชุด แม่คำปัน เหล่าสันปิง นึ่งชุด อัชรา ผิวใหม่ นึ่งชุด แม่คำแสง คำวิโรจน์ ผ้าอาบน้ำฝน น้ำมัน นึ่งชุด ขจร สุพิน พอใจ ท่าช้าง ผาสุก อรุณี ใจเรือน ท่าตุ้ม นึ่งชุด ณัฐชยา อภิวัฒน์นะ ใจเรือน นึ่งชุด ณรงค์ อาทิตยา ภูดอนตอง ท่าตุ้ม นึ่งชุด แม่อุ่นเรือน กิติพงษ์ไพศาล บ้านมอนโพแฝด หลอดไฟ นึ่งชุด ผ้าอาบน้ำฝน นึ่งชุด อาหารน้องวัวน้องควาย 150 บาท อุทิศหาป้อหนานปวน แม่อุ๊ยหอม อินวงศ์ ป้อเย็น แม่ดี กองตองกาย สามยอด หลอดไฟ นึ่งชุด ป้อครูอำนวย แม่จันทร์สอน ศรีประเสริฐ หลอดไฟคนละนึ่งชุด แม่ตู้หลวง ปางอ้าย เจดีย์สามยอด นึ่งชุด แม่ศรีพันธ์ ป่าใหม่ บ้านเหล่า พระเจ้าตากเขียว หลอดไฟ นึ่งชุด แม่แว่นแก้ว คุณอาทอง สามยอด นึ่งชุด ป้อบุญชู แม่อนง มูลตา เจดีย์สามยอด นึ่งชุด แม่สายฝน นั่นละปูน สามยอด นึ่งชุด ครอบครัวป้อแก้ว แม่ขมูล โมรินทร์ พร้อมครอบครัว สองชุด แม่จันหอมมีมา ธาตุตุ้มหลอดไฟนึ่งจุด ป้อปัน แม่แว่นแก้ว ปันดอนตอง ธาตุตุ้มนึ่งจุด ธีรยุทธ อินทธง กรุงเทพฯ หลอดไฟนึ่งจุด ครอบครัวแม่แก้ว เตจาวงศ์ ธาตุตุ้มนึ่งจุด ครอบครัวแม่ฝน นาละปูน สามยอดนึ่งจุด ครอบครัวแม่คำมูล บ้านเรือน สามยอดนึ่งจุด ป้อพุทธ คุณอำนวย ธัญลักษณ์ ณัฐพัฒน์ สุรินทร์แก้ว ธาตุตุ้มสองจุด ยุพิน พิชิตา พรชิตา ค่อนคำจันทร์ อรนภา ภานุวัฒน์ เกษินี มูลตา เจดีย์สามยอดนึ่งจุด สิรินภา เพ็งเดือนชุม น้องนุ้ย เจดีย์สามยอดนึ่งจุด ณัฐวุฒิ เหมือนศรี น้องบอล หลอดไฟนึ่งจุด ถวายไว้ภายภาคหน้า ครอบครัวโสภา หอวิมาน เจดีย์สามยอดนึ่งจุด ต่อไปก็ชุดยาเนาะ 10 ชุด แรกก็คือคุณโยมไพศาล แซ่โค้ เจียงใหม่ นึ่งจุด ผ่องพรรณ ณประดิษฐ์ นึ่งจุด คุณนิพา ณประดิษฐ์ นึ่งจุด อินทุออน เกียรติปรีชา นึ่งจุด ยุพิน ณประดิษฐ์ เจียงใหม่ นึ่งจุด นิรันดร์ ณประดิษฐ์ เจียงใหม่ นึ่งจุด คัชวุฒิ ณเลิก เจียงใหม่ นึ่งจุด คัชธรรม ณเลิก เจียงใหม่ นึ่งจุด ยุพิชา ณเลิก เจียงใหม่ นึ่งจุด อมรดา ธรรมสกุล เจียงใหม่ นึ่งจุด อันนี้ 10 ชุด ก็ขออนุโมทนาไว้ ณ ตี้นี้โตย ถัดนั้นมาก็หมายมี ป้อหนานมูล แม่บัวเรียว พงษ์ตุ้ย เสสันเหมือง เวียงหนองล่อง หลอดไฟนึ่งจุด เกียรติศักดิ์ มะลิวัลย์ เด็กชายกิตติคุณ กันทาล่า หลอดไฟนึ่งจุด อุทิศหาป้อจันทิมา แม่น้อยเนาะ นายศรีรวน ชัยชนะวงศ์ และลูกตี้เสียไป ป้อบุญปั๋น แม่อำภา กันทมี ภาพน้ำฝนสองจุด อุทิศหาป้ออุ๊ยหวัน แม่อุ๊ยน้อย ญาณพันธ์ ป้ออุ๊ยติ๊บ แม่อุ๊ยแก้ว กันทมี อันนี้นึ่งจุด โยมอำไพ ชัยเสน บ้านเหล่าแมว หลอดไฟนึ่งจุด นายมา นางทองใบ บ้านเหล่าแมว หลอดไฟนึ่งจุด นี่ก็ขออนุโมทนาโตย ถัดนั้นมาก็หมายมี สาวแก้ว จิราพร หลอดไฟนึ่งจุด สาวรสนะ บ้านเหล่าแมว วังปาน จอมตองนะ นึ่งจุด เกียรติศักดิ์ สาวรส ใหม่มามูล เหล่าแมว วังปาน ท่าลุก อันนี้ก็นึ่งจุด คำจันทร์ นางติ๋ว บุญเลื่อน รส ประภัสสร บุญเลื่อน เหล่าแมว หลอดไฟนะ นึ่งจุด แม่อุ๊ยนาง มหาปาง อันนี้ก็ทั้งหมดทั้งมวล ทำบุญหาบุพการีชนประจ๋ำตระกูล แม่ทองพร จอกดี แม่ริม ผ้าน้ำฝน หลอดไฟนึ่งจุด อย่างละนึ่งจุด แม่สุกัญญา มงคลสวรรค์ ป่าพร้าวนอก ผ้าอาบน้ำฝน น้ำมันนึ่งจุด หลอดไฟฟ้านึ่งจุด อาหารน้องวัวน้องควายจ๋ำนวนนึ่ง เจ้าภาพยาชุดตี้เก้าชุด คุณโยมณรงค์ พานิชพิสาร คุณคชพันธ์ สมพงษ์ ห้าชุด หรือคุณโยมเปิ้ลเนาะ คุณภาวินี ลาภพิเชษฐ์ไพบูลย์ คุณธารีจิต สิงสา เกียรติศักดิ์ ลาภพิเชษฐ์ไพบูลย์ นส พัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ อุทิศหาคุณโยมป้อวัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ คุณแม่วิไล สิรินาม หลอดไฟ ผ้าอาบน้ำฝน อย่างละนึ่งจุด ภักกีฬา อิยะ หลอดไฟนึ่งจุด พิภพ สิรินาม หลอดไฟนึ่งจุด นายพล พลเนาะ ธนูจันทร์ หลอดไฟนึ่งจุด ลุงทิวา สิรินาม ผ้าอาบน้ำฝนนึ่งจุด อันนี้เปิ้นอยู่แม่ออนเนาะ ก่ำลังไปลอกต๋ามาใหม่ อนุโมทนาตวย ร้านนพกิจ ป่าแดด วังสิงห์คำ ผ้าอาบน้ำฝนสองจุด หลอดไฟสองจุด อนุโมทนาตวยเนาะ แม่ศรีมร นิวรัตน์ สารภี เจียงใหม่ หลอดไฟนึ่งจุด ผ้าอาบน้ำฝนนึ่งจุด และอาหารน้องวัวน้องควายจ๋ำนวนนึ่ง แม่ทองใบ ผาติเมธา บ้านหนองบัวสันทราย เจียงใหม่ ผ้าอาบน้ำฝน 10 ชุด หลอดไฟฟ้า 10 ชุดนะ รวมทั้งหมดทั้งมวลตี้เหลือเปิ้นฮับเป๋นเจ้าภาพ หลอดไฟนึ่งชุดเนาะ แม่ฟองศรี สุริยา บ้านหนองบัว หลอดไฟฟ้า ผ้าอาบน้ำฝน อย่างละนึ่งชุด จันทรา ตานะศรี บ้านหนองบัวสันทราย ทุ่งข้าวตอกเนาะ หลอดไฟและผ้าอาบน้ำฝน อย่างละนึ่งชุด วรรณิดา ปัญญาวงศ์ บ้านหนองบัว หลอดไฟฟ้าและผ้าอาบน้ำฝน อย่างละนึ่งชุด สงวน จันทร์ศรี มะกอกคำ บ่อหิน หลอดไฟนึ่งชุด ร้านวราพรฟัก อักษรติดผ้า ผ้าบาทตากผ้า หลอดไฟนึ่งชุด วัฒนา ทับทิม แสงผึ้ง หลอดไฟฟ้านึ่งชุด แม่เยาวเรศ ป้อปัญญา คำแสน บ่อหิน หลอดไฟนึ่งชุด นงคาน ชัยศรี บ่อหิน หลอดไฟนึ่งชุด เยาวเรศ นันพนัก ป่ามุ่น ผ้าอาบน้ำฝนนึ่งชุด นงคาม แสงผาบนึ่งชุด ป้อหลวง แม่หลวงวัน มะกอคำ นึ่งชุด สุภาษิต พรหมนะ ผ้าอาบน้ำฝน นึ่งชุด แจ้ง พรหมนะ ผ้ามุ่น ผ้าอาบน้ำฝน นึ่งชุด แม่อำพร ยะศิลป์ ผ้าบาทตากผ้า หลอดไฟฟ้า นึ่งชุด ก็ขออนุโมทนาไว้ ณ ตี้นี้ ทั้งหมดทั้งมวลนี้เป๋นรายจื้อรายนามตี้เปิ้นร่วมกั๋นเป๋นเจ้าภาพ บางคนเปิ้นก็ถ้าฟังรายจื้อของเปิ้นเนาะ ทั้งนี้ทั้งนั้นก็ขออนุโมทนา ส่วนละสิ่งละอันพันละน้อย ตี้ญาติโยมร่วมกั๋น เฮาประกาศหื้อเปิ้นฮู้ ก็ต้องสุมาอภัยญาติโยมตี้ฟังรายก๋านตวยเนาะ อาจจะ เอ๊ะ เสียงประกาศยังล้ำเหลือเนาะ สำหรับญาติโยมตี้จะร่วมกิ๋นร่วมตาน ใผบ่ได้ใค่กิ๋นใค่ตาน คนละนิดคนละหน่อย คนละบาท 2 บาท 5 บาท 10 บาท รวบรวมกั๋น ยังเหลือเวลาแถมหลายวัน วันนี้วันตี้ 16 17 18 19 20 เนาะ ยัง 4 วันเนาะ ก็ใผจะกิ๋นจะตานก็ได้ ใผบ่ได้ก็เอามาฝาก จะใส่ซองไว้เก้าซอง เอามาฝากก็ได้ อาตมา 10 ซองก็ได้ บ่ใจ้เก้าซอง ก้ารถคนละ 600 นะ จะหักเข้ากองก๋างเสียกั๋นละ 500 ได้จ๋ำนวนเต้าตี้เฮาทำได้ ทั้งนี้ทั้งนั้นถือว่ามีก๋านแห่ตวยเนาะ แห่ก้องแห่ก๋อง จุดตี้นึ่ง พระปุ้นเปิ้นก็จะแห่ฮับ เวลาเฮาจะกิ๋นจะตานจุครัวกั๋นเรียบร้อยแล้วบ่ เฮาก็แห่ม่งซิ่งม่ง ม่งซิ่งม่ง ต๋ามภาษาบ้านเฮานะ บ่ใจ้ใจ๊เครื่องขยายเสียงหรอก อันนี้เปิ้นบ่ได้ห้ามแห่ จุดประทัดบอกหื้อเตบุตรเตวดาเปิ้นฮู้เปิ้นหันว่า บัดเดี๋ยวนี้ปี้น้องละปูน ปี้น้องเจียงใหม่ ได้มาก็ดี มาในทิศทั้งสี่ก็ดี ไม่ได้มาก็ดี อาตมาภาพได้เป๋นปู่จ๋ารย์นะ ลดตั๋วเองเป๋นปู่จ๋ารย์เหียหน้อย ผู้นำตานเนาะ อะระหังสัมมา แบบเฮาเนี่ยกับเมืองๆ เฮาเนี่ยว่าตวยกั๋นเนี่ย คนละปูน คนเจียงใหม่ก็ปี้น้องบ้านเดียวกั๋นโลด คนละหลายต้ง คนละหลายถนน คนละหลายแม่น้ำบ่ได้หรอก ก็ไปตวยกั๋น ว่าตวยกั๋นดังๆ เนาะ หื้อมันกระหึ่มเมืองน่านนั่นน่ะ หื้อกระเบื้องวิหารไหลโละโละโละนะญาติโยม อย่างตุ๊ลุงทองไปเตสน์ธรรมมหาราชอะ เฮาเอากั๋นแต๊ๆ ว่าพอ อ้าว ว่าพร้อมกั๋นเน่อ ไหว้พระ อย่า อะระหังสัมมาสัมพุทโธภะคะวา อย่า มะยังภันเต ฮับศีลแรก ฮับศีลวัตรแรกก็ฮับศีลสุดท้ายเนาะ ฮับศีลวัตรแรกแล้วก็ฮับศีลวัตรสุดท้าย อันต๋อนนั้นก็สุมาโคตานเหียหน้อย กล่าวกำถวาย กำว่า อิตังยังกิญจิ พร้อมกั๋น อิตังยังกิญจิ เฮาก็บ่ต้องว่า สุดท้ายเฮาก็ว่าเต๋ม ตั้งแต่อิตังทานะกัมมัง อิตังสีละกัมมัง อิตังภาวนากัมมัง เอาวะ แล้วก็วันตาน้อยอะ วัตรสุดท้ายก็วันตาหลวงลาเนี่ย บ่ต้องลาละ ลาธรรมดา หันทะทานิ มะยังภันเต ลาพระเจ้าพระสงฆ์ญาติโยมลาเนาะ เอาลาไปต๋ามนั้นน่ะ วันตาน้อยอะ วันตาเฮานี่ วันตานิภันเต สัพพังอะปะราธังน่ะ ละปูนนี่ สัพพะเมวะน่ะ เจียงใหม่เปิ้นบ่มี อิตัง ยังกิญจิกุสลังกัมมังกัตตะปัง สัพเพหิกะเตหิกะตัง นี่เจียงใหม่ สัพเพหิกะตังปุญญังโนอะนุโมทันตุ นี่ละปูนน่ะ ละปูนเปิ้นมีวันตาแบบหริภุญชัยว่า วันตามิภันเต สัพพะ วันตามิพุทธัง สัพพะเมวะโต น่ะ มันเหมือนผิดกั๋นไปหน้อย เพราะหริภุญชัยใจ๊ของเดิม เจียงใหม่นี่เปิ้นเมืองเปิ้นล่มไป เมืองกุมกามเนี่ยมันไปล่มไปหน้อยเลย ตำราหยังอาจจะสูญหายก็ปรับใหม่ ปริวรรตใหม่ เปิ้นก็เลยแผ่แขนงไปนะ อย่างแม่น้ำแม่ทา แต่ก่อนพระพุทธเจ้าเปิ้นเดินเลียบโลก จากวัดพระพุทธบาทตากผ้ามาตากผ้า ซักผ้าตี้วังซักครัว อำเภอ แถวปู๊นน่ะ ตำบลน้ำดิบ เสร็จเรียบร้อยก็สะปึกสะปึกผ้า แล้วก็มาตากตี้วัดพระพุทธบาทตากผ้า เออ ผ้ามันยังบ่แห้งอย่างใดดี ก็เลยไปนอนท่ากิ๋นน้ำแม่ท่าเลย อำเภอแม่ทานะ เป๋นอำเภอแม่ท่า เอาหัวไปตะวันออกนะ พระเศียรพระพุทธเจ้านอนตี้พระนอนม่อนจ๊าง เออ นอนท่ากิ๋นแม่น้ำ กิ๋นน้ำแล้ว เออ จ๋างปากจ๋างคอไปกิ๋นมันนะ สมอปุ้น วัดพระธาตุหริภุญชัย อันนี้อาตมาภาพก็จ๋ำเปิ้นมาเหมือนกั๋นเนาะ อ่านเหมือนกั๋นนะ จะเล่าเดี๋ยวหาว่าไปเลียนแบบอาจ๋ารย์นิพนธ์ ยุคันธรเนาะ ครูอ้วนแม่แตงบ้านเป้า ถ้าจะฟังอยู่ก็ฮะ 104 เนี่ย เพราะฉะนั้นญาติโยมสาธุชน เอาละ จะได้เปิดสายหื้อ 15 นาทีเนาะ ก็เดี๋ยวจะได้เปิดสายหื้อญาติโยมโทรเข้ามาเนาะ เป๋นจาใด เมื่อค่ำยามแลงของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋าช่วงตี้นึ่ง เปิดสายฮับสายหื้อญาติโยมได้ทักทายกั๋นเข้ามา เอ้ย แม่ใค่ บางคนใค่ได้เลขบัญชีเนาะ เลขบัญชีก็ 798 002 1894 798 002 1894 เนาะ อันนี้เป๋นเลขธนาคารตี้โอนเข้ามา บางคนเปิ้นบ่ได้มาหรอก เปิ้นบอกยังบ่ฮู้กำเตื้อนะ โทรเข้ามาเนาะ 086 187 5325 086 187 5325 โทรเข้ามาเนาะ อาตมาภาพก่อนตี้จะได้พักฉันน้ำสักเล็กสักน้อย แล้วก็จะได้ช่วงตี้สองเนาะ ญาติโยมโทรเข้ามากั๋นเนาะ ถ้าว่าฝนบ่ตกฟ้าบ่ฮ้อง บรรยากาศดี ทัศนวิสัยไม่เป็นปัญหา ถ้าฝนตกเนี่ยก็บ่ต้องโทรเข้ามา อันตราย ฟังวิทยุก็พอ ฟ้าแมบมันดังชั่ว ชั่ว ชั่ว ชั่วเลย ถ้าฟ้าแมบนะ เพราะฉะนั้น 086 187 5325 รายการเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันอังคาร ทุ่ม 20 นาทีเถิง 4 ทุ่ม กึ๊ดจะได้ค่อยจะเถิงแป๋งจะเติง ก็โทรเข้ามาทักทายกั๋นได้ เออ อี่แม่ยังบ่ได้เป๋นเจ้าภาพ อี่ป้อยังบ่ได้เป๋นเจ้าภาพ ก็โทรเข้ามาตี้ 086 187 5325 ได้เนาะ เปิดเวลา เปิดสายหน้าไมค์ เวลาตะกี้บ่ได้เปิดสาย ก็ท่านก็โทรเข้ามา เปิดสายแล้วก็โทรเข้ามา 15 นาที ก็เดี๋ยวก็จะอู้ธรรมะช่วงตี้สอง เป๋นปาฏิการะกับญาติโยมตี้ตั้งใจ๋ฟังธรรม เจริญปอน แม่ สาร